นี่ก็คือเป็นภาพบรรยากาศงานบุญกฐิน บ้านนาอ่าง ตำบลนาตาล วัดป่าเลยนะ วัดป่า บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยแหละนี่ วัดป่านี่คือเป็นเมืองบดเมืองลับแลเด้อพี่น้องเอ้ย นี่ นายปรารถนาหายเข้ามานี่ 7 มื้อ 7 คืนนะ ออกคลิปขายนายปราดบ้านนาอ่าง ตำบลตาล ได้เข้ามาเมืองบดเมืองลับแลนี่เป็นเวลา 7 มื้อ 7 คืนนะ นี่ก็คือวัดป่าแหละ นี่คือเป็นเมืองบดของไทบ้านนาอ่าง ที่มาของนายปรารถนาหายเข้ามานี่ 7 มื้อ 7 คืนนะ นายปรารถนายังบ่ได้เป็น ยังบ่ได้ตุ้ยไว้งั่ง นายปรารถนายังเป็นคนอยู่ได้ นี่เป็นภาพบรรยากาศงานบุญกฐิน บ้านนาอ่าง ตำบลนาตาลนะ ตอนเช้า ตอนเช้ามื้อนี้วันที่ 30 เดือนมื้อนี้ นี่คือภาพงานบุญกฐิน วัดป่าบ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยแหละนี่ ผู้ข้าปานุคำพาชม เอาภาพบรรยากาศงานบุญกฐิน วัดป่าบ้านนาอ่าง ตำบลนาตาล มาให้เบิ่งมาให้ชมนะ คือบริเวณนี้คือเป็นภาพวัดป่า คือโบสถ์ แต่มันคือเป็นโบสถ์ แต่มองนี่โบสถ์วัดป่า แล้วก็ใบเสมากะมีหลายใบได้ ในใบเสมานี่ ใบเสมาวัดป่านี่มีอ้อมเด้ มีอ้อมวัดอ้อมวาได้ อันใบเสมานี่อ้อมโบสถ์นี่แหละนี่ อย่าไปก็สิเห็นในใบเสมาตัวนี้สองอันได้ นั่น สิเห็นใบเสมาพี่น้อง ที่จริงมันหลายเด้ มันใบเสมานี่หลายเด้ ใบเสมาวัดป่า ตำบลนาตาล หลาย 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 นี่คือเป็นที่มาตำนานนายปรารถนาหายเข้ามาในวัดป่านี่ 7 มื้อ 7 คืนกัน แต่ในว่าเลยจะจ่ายฟังว่าวัดป่านี่คือเป็นเมืองบดพี่น้อง เมืองบดไทบ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย นี่ก็คือภาพบรรยากาศตอนเช้างานบุญกฐิน อยู่ในวัดป่าบ้านนาอ่าง ตำบลนาตาล วัดหลวงพ่อเพงเป็นเจ้าวัดวัดนะ หลวงพ่อเพงที่เป็นเจ้าวัดวัดป่า นี่คือภาพบรรยากาศบุญกฐินวัดป่าบ้านนาอ่าง ตำบลนาตาล